안녕하세요. 작연보살입니다. 네, 선생님 올해 호랑이 해 맞죠? 네네네. 이민년. 맞아요. 호랑이 해. 뭐 호랑이 띠는 좀 좋은 일들이 많을까요? 근데 좋은 일이 많다고 볼 수도 없고 아주 없다고 볼 수도 있는데 호랑이가 그렇게 많이 좋지는 않은 것 같아 내가 봤을 때. 아 그래요? 무조건 그냥 좋은 게 반, 나쁜 게 반 이렇게 말하는 형국이지. 뭐 내 띠에 내가 이렇게 보편적으로 보면 내 띠에 그렇게 뭐 썩 좋지는 않은 것 같은데 뭐 그렇다고 아주 나쁜 건 아닌데 우리가 12달 따져서 좋은 게 반, 나쁜 게 반인데 섞어가면서 좋아를 하면 한 달을 잘 지내면 1년이 잘 지낸다 했으니까 섞어가면서 가시면 되니까 뭐 그렇게. 근데 너무 연연하면 또 자꾸 저기 하고 긍정적으로 가지면 괜찮고 그런 것 같아요. 이제 올해도 1월이 이제 다 지나가고 있어요. 거의 네. 이제 다 지나갔는데 맞아요. 보통 이제 그 명절이 지나면 이제 새해 뭐 이렇게 새해라고 그렇죠. 하는데 네. 사람들이 제일 궁금해하는 게 있잖아요, 선생님. 새해에는 도대체 나 돈 좀 벌고 싶어요. 금전이 어떻게 하면 좀 들어올까요? 그렇지. 어떻게 하면 좀 새해에 좀 금전이 좀 들어올 수 있는 뭐 팁이나 뭐 이런 게 좀 있나요? 금전이 그거 있어요. 내가 운이 좋은 해에는 또 거꾸로 가든 바로 가든 돈이 들어와. 뭘 탓을 할 필요가 없어. 근데 또 안 좋은 애는 누구 탓을 자꾸 하게 돼. 내가 너 또래 내가 주식도 이렇게 망했어, 네가 하라 그랬더니 주식이 다 떨어졌어, 뭐 이렇게 막 탓을 많이 하게 되는데 그 해에 이민년에 또 좋은 사람들도 있지만 나쁜 사람들 많잖아요. 근데 그걸 조금 만들어 간다 생각한다 그러면 우리 제가 보기에는 이제 모자라는 걸 좀 채우는 게 있어요. 만약에 금이 모자르면 내 사주에 금이 모자르면 금을 좀 채우면 되고, 또 물이 모자라면 물을 좀 채우면 되고, 또 흙이 모자라면 또 흙을 좀 채우는 그런 방법이 있고, 또 내 사주에 뭔가를 갖고 있어서 괜찮으신 분들이 있어요. 채운다는 게 어떤 의미인 거예요? 그러니까 우리가 물을 모자르면 뭐 집에 뭐 어항 같은 거나 이런 걸 키우시면 내가 물을 좀 흡수할 수 있잖아. 그래서 그렇게 채우고, 또 사실 불 많은 사람들은 또 물이 항상 옆에 있는 게 좋고, 왜냐면 화재 날 상황이 많거든요. 그래서 왜 그냥 우리가 메마르면 화재가 많이 난다 그러잖아. 그래서 우리가 건조하거나 메말리면 사고가 안 날 것 같은데도 그 담배꽁초 그 불이 조금 남은 걸로도 화재가 되듯이 이 사주에 금이 많은 사람은, 그래서 우리가 마누라를 이제 배우자를 얻을 때 내가 모자라는 걸 채울 수 있는 분을 또 이렇게 맞춰가는 분들도 있어요. 그러면 서로 모자라는 걸 채워준다 그러잖아. 그래서 그걸 맞춰가는 것도 있고. 근데 피디님 뭐가 궁금하신데요? 저도 새해 딱 들면 집에 뭘 바꿔볼까? 뭘 바꾸면 이제 좀 금전이 들어올까 하면은 뭐 찾아봤더니 뭐 신발을 좀 정리하세요. 뭐 집에 뭐를 두세요. 뭐 좀 이런 게 좀 있더라고요. 네. 신발은 우리가 항상 신발장에 놓을 때 이렇게 안으로 벗어놔야지, 바깥으로 벗어놓으면은 이게 우리가 죽을 때 어디로 가? 신발이 바깥에 있어요. 바깥으로 놓는단 말이야. 우리가 이제 무슨 뭐 진울 같은 행사를 할 때 그 집신을 바깥으로 나가게 해요. 왜냐면 돌아가신 분이 신고 나가야 되고, 그러니까 우리가 항상 신발을 벗어놓던 신발장을 놓던 안으로 들어가게 놓는 거예요. 그거 바깥으로 놓지 않으시고 안으로 들어가게 놓는 게 우리가 뭔가를 좀 덜 새나가고 조금 안정된다고 그렇게 얘기들을 해요. 그래서 신발을 벗을 때 바깥으로 벗지 않아요. 신발장에 놓을 때도 그 안으로 들어가게 신발을 앞에를 안으로 들어가게끔 신발장에 넣어놓는 거예요. 그럼 신발을 현관에 벗어놓을 때도 안쪽으로, 바깥으로 내놓지. 우리 바깥에는 신고 나가기 편하다고 돌려놓잖아 사람들이. 근데 내가 집에 들어와 있잖아요. 들어와 있을 때는 안으로 벗어놓는 거. 안으로 이렇게 하게. 보통 근데 신발 정리를 하면은 바깥으로 가야지. 근데 그렇게 하지 않고 안으로 들어가게. 네, 감사합니다. 안으로 들어가게끔 해놓으면 돼. 조용. 그렇게 해놓으면 가만히 있자. 그래서 그렇게 해놓는 것도 나쁘지 않아요. 그리고
또 우리가 이제 사주에 좀 물이 모자르시는 분들이 있어요. 아우 나는 맨날 좀 건조한 거 같고 뭐 이 사주에 물이 모자라. 그러면 이제 우리가 이제 잠자리 옆에다가 뭐 조그맣게 그게 제습기도 할 수 있게끔 물 내려오는 거를 해놓으셔도 괜찮고 어항 같은 거를 해놓으셔도 괜찮아요. 아, 신발을 진짜 몰랐네요. 네, 신발은 꼭 그렇게 안으로 들어가게 해놓은 거예요. 우리들이 신고 나가기 편하게 돌려놓는데 원래는 안으로 이렇게 벗고 들어간 그 상태에 놔둬야 되고 신발장 정리하실 때는 꼭 신발이 안으로 들어가게 정리를 하셔야 돼요. 그래야 우리가 죽으면은 바깥으로 나가게끔 신발을 항상 놓거든요. 근데 안으로 들어가면 내가 모든 재물을 안고 들어온다 그래서 바깥으로 새나가지 않는다 해서 그렇게 또 놔요. 뭔가 좀 지니는 것도 있나요? 뭘 지니는 것도 있어요. 내가 만약에 사주에 금이 멀고 또 이거 손금을 보면 있어요. 그러면 금을 여기 액기손가락에다가 그냥 원래 반돈이나 한 돈 정도를 해서 이렇게 끼셔도 돼요. 내 사주에 금이 없으신 분들 이제 그러면 이제 금전 좀 들어오게끔 이렇게 금을 저는 사주에 금이 잘 맞아서 이제 제가 생전 목걸이 안타가 한 거는 우리 신도가 요번에 제가 생일이었어요. 제가 원래 1월 1일인데 음력으로 안 해먹고 양력으로 제가 해먹어서 이게 요번 달이 생일이어서 이제 이 선물을 받아서 지금 끼고 있어요. 왜냐면 또 선물해주신 분이 있어서 안 끼면 그렇잖아요. 근데 전 사주에 저기에서 저는 여기다가 이렇게 금을 해놓고 끼고 있어요. 금이 맞는 사주도 있는 거예요? 있어요. 금이 없는 사람이 있어요. 이 사주를 보면 이제 그러니까 이제 뭔가를 지니실 때는 이제 여쭤보고 해야죠. 그 사람이 부족한 거를 채워야 되는데 내가 부족하지 않은 거를 내가 갖고 있으면 안 되잖아요. 그죠? 그러면은 그 새끼손가락에 끼면은 그 금전 운이 좀 들어오는 들어오면서 이 손금이 조금 바뀌어요. 진짜요? 예, 이걸 끼고 있으면 여기 가느다는 이 손금이 우리 손금을 보면 또 금전이 새 나가는 손금도 있어요. 그러면 그 옆에 쫙 이게 손금이 가느다랗게 생겨요 이게. 그래서 우리가 그러잖아. 살아가면서 오늘 보니 손금이 바뀌었어요. 그러는 사람분들이 있죠. 이 사주에 살다 보면 손금도 좀 바뀌어요. 내가 이제 초년에 금전이 계속 새 나가서 돈이 안 돼. 근데 좀 나이 먹어서 손금을 보니까 손금이 얇은 금 줄이 생겨갖고 또 그게 바뀌시는 분이 있어요. 그래서 그렇게 이런 방법도 있고 하지 말아야 되는 행동도 있나요? 뭔가 네, 좀... 안 해야 되는 행동은 나한테 맞지 않은 거를 무조건 뭐 좋다고 하고 이러면은 맞지 않죠. 그것도 조심해야 되고 또 사주에 불이 많은 사람은 가스불 같은 거 모든 불을 좀 조심하셔야 돼요. 왜냐면 그런 분들은 불 확률이 진짜 많아요. 그래서 요즘에는 잘 나가잖아. 가스에도 그 뭐 시간 타임 있잖아. 그런 거를 꼭 하시는 게 좋아요. 그거를 내가 기억력이 없어져서 그래. 그게 아니라 내 사주에 그런 게 있으면은 또 그렇게 올려놓고 또 많이 잊어버려요. 또 그렇게. 근데 불이 안 날 사람들은 뭐 내가 그게 보이지만 그렇지 않으면 불이 순간에 날 수도 있잖아요. 그래서 그런 것도 조심하시고 또 어떤 분들은 뭐 이 하초가 잘 되시는 분들이 있어요. 또 내 사주에 흙이나 나무가 모자르신 분들은 하초를 키우시는 것도 나한테 도움이 될 수 있어요. 건강적인 것도 있네요. 건강이 좀 더 좋아지려면 어떻게 좀 그거는 이제 속옷 같은 거. 속옷? 근데 이제 생일 달 이렇게 봐가면서 이 사람은 이걸 이렇게 입어야 몸이 건강해지고 혈이 좀 잘 돈다 그러는 그런 색깔도 있어요. 그런 거를 이렇게 얘기를 해드릴 수 있어도 어떤 분을 어떻게 넣어야 되는 거는 그거는 이제 상담을 하셔야 제가 얘기를 해줄 수 있어요. 상담을 해서 이 사람이 맞는 그렇지. 속옷 색깔을 그렇지요. 그렇게 그 이제 생일달마다 그 속옷 색깔이 좀 나한테 필요한 게 있어요. 그러면은 아팠던 분도 조금 혈이 돌면서 조금 건강해지고 또 그런 방법도 있어요. 되게 신기하네요. 네, 그러니까 그게 뭐 100%는 아니어도 한 나한테 뭐 20-30%만 효과가 있어도 괜찮잖아. 근데도 내가 왜 자꾸 어두운 일만 생기고 안 좋은 일만 자꾸 생겨? 그럴 때는 내가 이 옷 하나 바꿔 입음으로써도 또 좋은 일이 생길 수 있어요. 내가 기분도 업그레이드가 되고. 네. 저 하나만 좀 물어봐. 왜 이렇게 텔레비 나오면 어떤 할아버지 그랬잖아. 내가 빨간 걸 막 주렁주렁 하니까 막 생기가 나고 살 맛이 난다. 그것도 이해가 간다니까 제가요.
그러면 그러니까. 사주에 뭐 불 많고 막 나무도 많고 막 그런 것도 있대잖아요. 그것도 이제 사주를 보면 나와요. 네, 이름에도 막 불 한자도 그거는 이제 들어가고. 모자르는 걸 이름에 넣는 거예요. 내가 만약에 사주에 금이 없고 물이 없어 그럼 이름에 채우시는 분도 있어요. 그래요? 그래서 개명을 하시는 분들이 그래서 개명하시는 거예요. 이름도 중요해요. 이름이 중요한 거예요. 이름을 바꿔놓고 났더니 내가 뭔가 좀 바뀌었어 하는 근데 이름을 바꾸고 바로 바뀌진 않고 빠른 사람 한 2년 정도 아니면 3년 정도 흐른 다음에 그렇게 바뀌지 그게 뭐 뱃속부터 있던 사람이 하루아침에 바꿔도 확 바뀌는 건 아니야. 왜냐면 근데 이름도 또 소중하고 이름에도 내가 부족한 걸 채워놓는 거야. 내가 만약에 물도 없으면 안 되고 불도 없으면 안 되잖아. 우리가 나무도 없으면 안 돼. 흙도 없으면 안 되잖아. 그죠? 그렇죠. 사실 금도 맞는 사람이 있고 은도 맞는 사람이 있단 말이야. 그러니까 그런 거를 이제 다 채울 수 없잖아. 우리가 이렇게 한다고 해서 여기 100% 채워지진 않지만 몇 프로는 되지만 또 이름의 체험도 몇 프로가 되잖아요. 그죠? 그래서 이름도 바꾸시는 분들도 그래서 바꾸는 거죠. 선생님 마지막으로 정리 이번 년 한 해 어떻게 잘 보내시라고 정리 한 번만 해주세요. 이번 년 한 해는 좀 다들 힘들고 어려운 적이에요. 그리고 이제 우리가 지금 코로나 지금 한 지가 2년 됐죠. 근데 이게 우리 독감 모양 안고 가야 되는 거니까 나를 차라리 뭔가를 업그레이드 시켜서 나한테 필요한 거를 뭐 지니시든지 입으셔갖고 활기차게 내가 웃는 사람한테는 항상 복이 온다 그러잖아요. 그러니까 우리가 찡그리고 있으면 아무리 운이 좋아도 어떻게 되겠어? 나쁜 일만 들어온단 말이야. 그러니까 올해는 힘드시더라도 이민년에는 다들 웃고 사는 거 좋은 일 많은 해가 됐으면 좋겠습니다. 감사합니다. 네.